올해 벚꽃이 유난히 일찍 피었군. 정호의 발걸음이 공원 벚꽃길에 멈췄다. 은퇴 후 매일 아침 걷는 길, 수없이 오가던 길이었지만 오늘은 달랐다. 꽃잎 사이로 보이는 한 여인의 뒷모습이 그를 얼어붙게 했다. 반백의 머리카락, 단정히 묶인 손, 조용히 벤치에 앉아있는 모습. 50년 세월이 흘렀어도 정호는 단번에 알 수 있었다. 은주. 그의 목소리는 떨렸지만 분명했다. 여인은 천천히 고개를 돌렸다. 잠시 동안 눈빛이 흔들리더니 이내 조용한 미소가 입가에 번졌다. 정호씨 맞죠? 정호는 가슴이 쿵하고 내려앉는 것을 느꼈다. 너무 오랜 세월이었고 잊었다고 생각했지만 아니었다. 여전히 그 이름, 그 얼굴은 가슴 깊은 곳에 살아있었다. 정말 당신이군요. 이렇게 다시 만나게 될 줄은 몰랐네요. 둘은 서로를 바라보며 어색하게 웃었다. 바람에 흩날리는 벚꽃이 두 사람 사이로 떨어졌다. 저같이 잠시 걸을까요? 정호의 제안에 은주는 고개를 끄덕였다. 그들은 벚꽃길을 나란히 걸었다. 말없이 걷다가 은주가 먼저 입을 열었다. 남편은 몇 해 전에 떠났어요. 오래 아팠거든요. 그 후로 혼자 지내다 보니 옛날 생각이 자꾸 나더라고요. 정호는 가만히 고개를 끄덕였다. 나도 아내를 먼저 보냈소. 세월이 참 그렇게 흘러버렸구려. 하지만 이렇게 다시 만나니 그때 못한 말이 자꾸 떠올라서. 그때 우리 왜 그렇게 쉽게 포기했을까요? 은주의 목소리에는 오래 묵은 서운함과 체념이 섞여 있었다. 당시엔 우리가 너무 어렸지 않소. 집안 반대에 가난에 책임감이라는 이름 앞에서 결국 물러났으니. 정호는 한숨처럼 대답했다. 둘은 공원 근처 작은 분식집으로 들어갔다. 허름했지만 따끈한 국물이 끓는 냄새가 가득했다. 마주 앉아 김이 모락모락 오르는 국수를 앞에 두니 마치 대학 시절 자주 가던 국수집이 떠올랐다. 저 기억나요? 우리 예전에 시험 끝나면 자주 국수 먹으러 갔던 거. 은주가 젓가락을 들며 웃었다. 그럼 기억나고 말고. 그때 당신은 늘 고춧가루를 한 숟가락 더 넣었지. 정호도 웃었다. 세월이 무색하게 추억은 여전히 또렷했다. 식사를 마치고 다시 걸음을 옮긴 두 사람은 마을 작은 도서관 앞에 멈췄다. 벽에 기대어 선 은주가 말했다. 사실 당신 소식은 가끔 들었어요. 경찰서 앞에 있는 작은 꽃집 주인이 알려주더라고요. 당신이 서울에서 성공했다. 열심히 살았다. 그런 이야기들. 정호는 놀란 눈빛으로 은주를 바라보았다. 나도 당신 얘기를 들은 적 있소. 자식들 잘 키우고 남편 병간호도 오래 했다고. 그런데 왜 그땐 서로에게 한마디 소식조차 전하지 않았을까? 은주는 고개를 저으며 미소 지었다. 아마도 서로 잊어야 한다고 믿었겠죠. 그런데 결국 못 잊은 거죠. 해가 기울 무렵 공원으로 다시 돌아왔다. 벚꽃은 더욱 짙게 흩날리고 있었다. 정호는 잠시 망설이다가 은주의 손을 살며시 잡았다. 놀라움이 스친 은주의 눈빛, 그러나 이내 따뜻한 온기가 전해졌다. 우리가 마지막으로 함께 보는 벚꽃일지라도 난 후회 없을 것 같소. 정호의 목소리는 단단하면서도 떨렸다. 정호씨, 나도 그래요. 이렇게라도 다시 만난 게 참 기적 같아요. 은주의 눈가에 눈물이 맺혔다. 꽃잎이 그 눈물을 닦아내듯 스쳤다. 그날 이후 두 사람은 매일 아침 벚꽃길을 함께 걸었다. 공원 벤치에서 책을 읽고 시장에서 함께 장을 보았다. 사람들은 두 노인이 나란히 걷는 모습을 보며 오래된 부부 같다고 했다. 하지만 그들에게는 이제야 시작되는 새로운 이야기였다. 벚꽃이 모두 지고 녹음이 무르익을 무렵 정호는 용기를 내어 은주에게 말했다. 우리 더 늦기 전에 함께 살아보지 않겠소? 나 혼자 사는 집에 빈 방이 많소. 은주는 잠시 정적 속에 눈을 감았다. 그리고 천천히 고개를 끄덕였다. 좋아요. 남은 날을 함께 채워가요. 그들의 손이 다시 맞닿았다. 주름진 손등 위로 햇살이 내려앉았다. 세월이 빼앗아간 것은 많았지만 마지막에 다시 찾아온 인연은 무엇과도 바꿀 수 없는 선물이었다. 은주씨, 우리가 결국 이렇게 다시 만나게 될 줄 누가 알았겠소. 그러게요, 정호씨. 늦은 사랑이라 더 소중한 것 같아요. 바람이 불어 꽃잎이 사방으로 흩날렸다. 두 사람의 웃음소리는 마을 골목길 깊숙이 스며들어 오래도록 잔잔히 울려 퍼졌다. 정호와 은주는 함께 지내기 시작한 지 2달이 지났다. 아침마다 같은 식탁에서 식사를 하고 시장에 가면 서로의 손을 꼭 잡았다.
사람들은 둘을 오래된 부부라 불렀고 그 소리가 정호의 마음을 한없이 따뜻하게 했다. 그러나 세상 일은 언제나 꽃잎처럼 아름답게만 흩날리진 않았다. 어머니 정말 이러시면 곤란합니다. 은주의 큰아들이 집에 찾아왔다. 그는 얼굴을 붉히며 정호를 노려보았다. 아버지 돌아가신 지 얼마나 됐다고 벌써 다른 남자라. 그만해라. 은주가 단호히 잘랐다. 내 아버지가 떠난 지 오래다. 나는 이제 내 삶을 살아야 한다. 하지만 남들이 뭐라 하겠어요? 어머니 체면도 생각해야죠. 정호는 입술을 깨물었다. 그 자리는 분명 자신이 낄 곳이 아니었다. 그러나 은주의 눈빛이 그를 붙잡았다. 내가 선택한 길이니 흔들리지 말라는 듯한 눈빛이었다. 밤이 깊자 은주는 창가에 서서 혼잣말을 했다. 나도 알아 자식들 눈치 보이지. 하지만 내 마음이 이렇게 다시 살아난 걸 어떻게 부정하겠니? 정호가 다가가 조용히 은주의 어깨를 감쌌다. 힘들면 내가 물러나겠소. 당신이 불편하다면. 은주는 그의 손을 잡고 고개를 저었다. 아니에요. 나는 내 인생을 살 거예요. 이제라도. 하지만 갈등은 점점 깊어졌다. 시장에서 우연히 마주친 은주의 동네 친구가 수군거렸다. 저 나이에 저런 건 민망하지 않아? 그 말은 바람처럼 퍼져 은주의 귀에까지 들어왔다. 집에 돌아와 거울을 보던 은주는 주름진 얼굴을 오래 바라보았다. 내가 정말 늦은 사랑을 한다고 우스워 보이는 걸까? 며칠 뒤 정호가 깜짝 선물을 준비했다. 작은 공원 무대에 꽃 장식을 걸고 동네 악단을 불러 연주를 부탁한 것이다. 이건 뭐예요? 은주가 놀란 눈으로 물었다. 당신에게 내 마음을 보여주고 싶었소. 늦었지만 내 사랑을 부끄러워하지 않겠다는 증거요. 악단의 바이올린이 잔잔히 흘렀다. 동네 사람들이 삼삼오오 모여들었지만 정호는 신경 쓰지 않았다. 그는 무대 위에서 마이크를 잡았다. 여러분, 이 사람은 제 첫사랑이자 지금의 사랑입니다. 늦은 나이에 다시 만나 손을 잡게 된 게 제겐 기적입니다. 부끄럽지 않습니다. 자랑스럽습니다. 사람들은 놀란 듯 서로의 얼굴을 바라봤다. 잠시 후 누군가 박수를 치기 시작했고 이내 공원은 따뜻한 박수 소리로 가득 찼다. 은주는 눈물이 가득 고인 눈으로 정호를 바라봤다. 정호씨. 그녀는 무대 위로 올라가 그의 손을 꼭 잡았다. 나도 이제 두렵지 않아요. 세상 눈치보다 내 마음을 지키는 게 더 중요하다는 걸 알았어요. 그러나 행복은 길게 이어지지 않았다. 그날 저녁 은주의 아들이 다시 찾아왔다. 이번엔 분노를 넘어서 절망에 가까운 목소리였다. 어머니, 저희를 버리시겠다는 거예요? 아버지의 명예도 가족도 다 있고? 은주는 흔들리는 눈빛으로 아들을 바라봤다. 정호는 방 안에서 그 대화를 들으며 가슴이 무너지는 듯했다. 자신 때문에 은주가 자식과 갈라서는 게 아닐까? 두려움이 몰려왔다. 밤이 깊었다. 정호는 은주 앞에 앉아 조용히 말했다. 내가 떠나는 게 맞을지도 모르오. 당신 자식들과의 갈등 때문에 당신이 상처받는 건 원치 않소. 은주는 눈을 크게 뜨며 고개를 저었다. 그만 말해요. 정호씨, 나는 이제 더 이상 과거에 묶여 살지 않을 거예요. 내가 선택한 건 사랑이에요. 나와 함께 있어주세요. 정호는 눈물이 핑 돌았다. 그는 천천히 은주의 손을 들어 올려 입술에 가져다 댔다. 알겠소. 그러면 끝까지 함께하리다. 창밖에는 늦은 봄비가 내리고 있었다. 벚꽃은 모두 져버렸지만 그 빗속에서 두 사람의 사랑은 더욱 단단하게 뿌리내리고 있었다. 그들에게 남은 시간은 길지 않을지라도 이제 더는 흔들리지 않을 것이었다. 정호와 은주의 이야기는 이제 마을의 소문을 넘어 가족들 사이에서도 거대한 갈등의 불씨가 되어 있었다. 은주의 큰아들은 여전히 그들의 만남을 용납하지 못했고 심지어 정호를 두고 재산을 노리는 사기꾼이라며 근거 없는 비난을 퍼뜨렸다. 어머니, 저 남자 정체가 뭔지 아세요? 은퇴했다는 말도 거짓말일지 모릅니다. 재산을 노리고 접근하는 거예요. 그만해라. 내가 모르는 걸로 함부로 말하지 마라. 왜 몰라요? 우리 아버지 돌아가신 지 얼마나 됐다고 벌써 다른 남자와. 그리고 저 사람이 뭘 믿고 우리 집을 들락날락하는 건데요? 정호는 더 이상 침묵할 수 없었다. 내가 당신 어머니께 바라는 건 돈도 재산도 아니오. 오직 사람으로서의 온기일 뿐이오. 그러나 아들의 귀에는 닿지 않았다. 오히려 그는 더 격해졌다.
입만 열면 그런 말들 결국 시간이 지나면 다 드러납니다. 그때 내가 직접 밝혀내겠어요. 며칠 뒤 정호는 동네 슈퍼에서 낯선 소문을 듣게 되었다. 정호 씨 말이야, 예전에 큰 빚을 지고 도망 다녔다던데 은주 아주머니 집에 자주 드나드는 것도 그 돈 때문이라지. 정호는 숨이 막혔다. 그런 사실은 없었지만 누군가 악의적으로 이야기를 퍼뜨린 것이 분명했다. 그는 바로 은주의 큰아들이라는 걸 직감했다. 밤늦게 은주 집 앞에서 둘은 마주쳤다. 내가 이런 소문을 퍼뜨린 거냐? 정호의 목소리는 낮았지만 단단했다. 아들은 비웃듯 대꾸했다. 소문이 아니라 사실일지도 모르죠. 어쨌든 우리 집에서 나가주시면 됩니다. 어머니 인생 망치지 말고. 망치다니, 나는 그녀를 지켜주려는 것뿐이요. 지킨다고요? 당신 같은 사람이 뭘 지켜요? 결국 남은 건 돈 문제뿐이겠죠. 정호는 분노로 손이 떨렸지만 주먹을 쥐고 가만히 물러났다. 그는 직접적인 싸움 대신 다른 길을 택했다. 자신이 걸어온 삶을 증명하고 억울한 누명을 벗기 위해 과거 동료들을 찾아가기로 했다. 서울로 올라간 정호는 젊은 시절 함께 근무했던 동료를 찾았다. 오래된 경찰서 후배가 그를 반갑게 맞았다. 형님, 오랜만이네요. 무슨 일이세요? 내 명예가 걸린 문제다. 누군가 나를 사기꾼으로 몰고 있어. 내가 평생 정직하게 살아왔다는 걸 증명할 무언가가 필요하네. 후배는 오래된 인사 기록과 훈장, 표창장 사본들을 찾아주었다. 정호는 그 서류들을 손에 쥐며 속으로 다짐했다. 이제 더는 모욕당하지 않겠다. 나를 의심하는 자들에게 진실을 보여주겠다. 며칠 후 그는 마을 회관에서 사람들을 불러 모았다. 동네 사람들이 웅성거리고 은주의 큰아들도 팔짱을 낀 채 앉아 있었다. 정호는 모두 앞에서 서류들을 펼쳤다. 나는 사기꾼이 아닙니다. 평생 공직에서 일했고 명예롭게 은퇴했습니다. 여기 있는 기록들이 그 증거입니다. 그런데도 나를 욕보인 사람이 있습니다. 오늘 이 자리에서 사실을 밝히고 싶습니다. 사람들은 서류를 돌려보며 고개를 끄덕였다. 은주의 아들은 당황한 기색이 역력했지만 오히려 더 거칠게 나왔다. 그게 뭐라고 증거가 됩니까? 사람이 늙으면 변할 수도 있는 거고. 정호는 그제야 단호히 외쳤다. 내가 뿌린 소문 때문에 내가 어떤 수모를 겪었는지 아느냐? 이건 단순한 오해가 아니다. 명예를 짓밟은 짓이다. 내가 사과하지 않으면 나도 법에 호소할 수밖에 없다. 순간 회관 안은 조용해졌다. 은주가 일어나 아들을 바라봤다. 이제 그만하거라. 내가 뭘 지키려는 건지 모르겠지만 나는 더 이상 내 아버지의 그림자에 갇혀 살지 않는다. 나는 내 삶을 살 것이다. 그리고 그 삶에는 정호 씨가 있다. 아들은 얼굴이 붉게 달아올라 아무 말도 못했다. 마을 사람들은 하나둘 정호의 편에 서서 박수를 보냈다. 그제야 그는 어깨를 떨어뜨리고 회관을 빠져나갔다. 집으로 돌아와 은주는 정호의 손을 꼭 잡았다. 당신 많이 힘들었지요? 나 때문에 이런 고생까지. 미안해요. 정호는 고개를 저으며 그녀를 바라봤다. 아니요. 오히려 고맙소. 당신 때문에 내게 아직 싸울 힘이 있다는 걸 알았으니까. 내가 당신 곁을 끝까지 지켜낼 거요. 그날 밤 두 사람은 늦게까지 이야기를 나누며 서로의 상처를 어루만졌다. 복수는 단순한 안갚음이 아니었다. 정호에게 그것은 억울함을 씻고 사랑을 지켜내는 방법이었다. 그리고 은주에게는 자식들로부터 독립해 자신의 삶을 찾는 선언이었다. 며칠 후 은주의 작은 아들이 찾아왔다. 그는 형과 달리 조용히 말했다. 어머니, 형이 경솔했어요. 사실 형도 아버지를 빨리 잃고 마음이 불안한 거예요. 하지만 저희도 이제 어머니의 선택을 존중하겠습니다. 은주의 눈에 눈물이 맺혔다. 고맙다. 나도 너희를 사랑한다. 하지만 내 삶도 사랑해야 하지 않겠니? 정호는 옆에서 그 대화를 들으며 미소를 지었다. 비로소 어두운 구름이 걷히는 듯했다. 며칠 뒤 두 사람은 다시 공원 벚꽃길을 걸었다. 이미 꽃잎은 다 져버리고 초록 잎이 무성했지만 정호의 눈에는 여전히 그날의 설렘이 남아있었다. 은주씨, 꽃은 져도 우리는 남았소. 이제 더는 누구도 우리를 흔들 수 없을 거요. 은주는 미소 지으며 그의 팔에 기대었다. 그래요. 남은 인생 우리가 원하는 대로 살아가요. 이제는 누구의 눈치도 보지 말고. 멀리서 아이들의 웃음소리가 들려왔다.
두 사람의 발걸음은 한결 가벼워졌다. 억울함을 씻어낸 자리에는 단단한 믿음과 사랑이 남아 있었다. 이제 그들은 새로운 계절을, 두 사람만의 계절을 시작하고 있었다. 그 여름은 유난히 비가 많았다. 비가 개면 햇살이 번쩍이고 응달이 지면 골목엔 물비늘이 번졌다. 은주는 새 화분에 물을 주며 물었다. 저 아이 이름이 뭐였지? 넌 분명 기억나겠지? 분홍 안개꽃. 너처럼 잔잔하게 피어서 골랐소. 말은 늘 그렇게 달콤하지. 화분을 옮기다 순간 힘이 빠지자 정호가 허리를 받쳤다. 은주의 손끝이 미세하게 떨렸다. 내일 병원 가자. 난 괜찮다니까. 그 말을 믿을 만큼 내가 젊지 않소. 긴 진료 끝에 의사가 말했다. 큰 병은 아니지만 경미한 허혈성 변화가 있어요. 무리와 스트레스는 금물입니다. 나오며 은주가 팔짱을 끼었다. 스트레스의 절반은 당신 때문인 거 알지? 그 절반을 내가 없애고 나머지도 생기지 않게 하리다. 소문은 거짓으로 드러났지만 마음의 금은 남았다. 큰아들은 연락을 끊었고 작은아들이 약과 반찬을 들고 드나들었다. 형은 후회해요. 근데 자존심이 세서 말을 못해요. 시간이 해결하는 게 아니라 사람이 결심하는 거네. 한 달 뒤 큰아들이 비 내린 저녁 문 앞에 섰다. 어머니 들어가도 될까요? 미안합니다. 늦게라도 알면 됐다. 그는 정호 앞에 서서 고개 숙였다. 아버지 빈자리를 막으려다 선을 넘었습니다. 간섭하지 말고 함께하면 되지. 정호의 말투는 다정했고 그의 어깨에서 뻣뻣함이 풀렸다. 그날 밤 은주는 오래된 상자를 꺼냈다. 사진과 엽서, 바랜 손수건들 사이에 편지를 더했다. 누가 먼저 가든 남는 사람에게 줄 편지야. 정호는 적었다. 그날 내 등을 보고 시간의 손잡이를 잡았지. 다시 살아도 그 손을 잡겠다. 은주는 썼다. 사랑이 아니라 용기를 밀었다는 걸 알았어. 남은 날들은 내 결심이야. 가을 축제, 작은 무대 위에서 둘은 사람들 앞에 섰다. 정호 늦은 날의 약속은 2배로 지키겠소. 은주 사랑을 두려워하지 않겠습니다. 서로의 강을 깊게 합시다. 박수가 오래 이어졌고 큰아들도 고개를 끄덕였다. 겨울 새벽, 은주가 갑자기 숨을 가쁘게 몰아쉬었다. 응급실의 차가운 공기, 길어진 검사. 다행히 큰 손상은 아니었다. 내년 봄 벚꽃길 다시 걷자. 약속했지. 퇴원길 둘은 미숫가루를 마시며 집을 조금씩 고쳤다. 벽지 한 장, 스탠드 하나, 벽엔 여행지도, 상자엔 고마운 순간 칸. 물이 끓는 소리는 늘 대화의 예고편 같았다. 매화가 터지고 간이역의 유리창이 흔들릴 즈음 영무원이 물었다. 오늘도 편지 보내세요? 오늘은 서로에게서 받으러요. 은주가 웃었다. 사랑보다 재주 많은 게 있나요? 드디어 봄. 장터 스피커가 천변만개를 알렸다. 둘은 상자의 열쇠를 돌려 지난 가을의 편지를 읽었다. 너무 오래 걸렸지? 아니, 제때 왔어. 우리가 정한 도착이니까. 분홍 터널 같은 벚꽃 아래 벤치에 앉자 정호가 작은 상자를 꺼냈다. 체리나무 반지 안쪽엔 함께 늦어서 고맙소. 나도 선물. 은주는 연분홍 지도를 펼쳤다. 공원, 장터, 도서관, 역, 병원, 분식집, 그리고 처음 본 벚꽃 벤치의 하트. 멀리 가진 못했지만 우린 먼 길을 걸었어. 아직 남았소. 그때 자식들과 손주들이 케이크를 들고 달려왔다. 초 2개 처음과 다시. 처음 만난 날은 못 봤으니 다시 만난 날이라도 축하해야죠. 촛불을 끄자 바람이 박수처럼 스쳤다. 고맙다. 어머니가 웃는 얼굴을 보니 제가 뭘 지켜야 하는지 알겠어요. 황혼이 분홍빛으로 골목을 물들였다. 정호가 작은 묶음을 내밀었다. 가을부터 매일 쓴 고마움 노트? 오늘로 365개. 은주가 넘겼다. 국수가 불지 않게 건져준 것, 병원에서 손을 놓지 않은 것, 창문을 닦아준 밤, 기다려준 시간. 하나가 빠졌네. 오늘. 그건 내가 써주오. 은주는 적었다. 오늘 벚꽃 아래서 서로의 늦음을 축하함. 가로등이 켜지고 꽃잎이 오렌지 빛으로 번졌다. 내년에도, 그 다음 해에도, 가능하면 그 다음 해도. 안 되면? 오늘을 2번의 내년으로 기억하자. 둘은 일어섰다. 부부도 동행도 아닌 뭐라고 할까? 친구 같고 연인 같고 가족 같은. 그럼 이름 붙일 필요 없네. 굳이 붙인다면 벚꽃.
동시에 같은 단어가 흘렀다. 집으로 돌아오는 길, 창마다 환한 불빛과 저녁 냄새, 라디오의 허밍. 분주한 세상 속에서 둘은 서로의 속도를 찾았다. 내일은 뭘 할까? 제철 나물 사고, 바람 쐬고, 편지 한 장 쓰고, 내가 좋아하는 오래 끓인 미역국. 생일 음식인데 오늘이 우리 둘의 생일 같으니까. 선물은 문 앞에서 한 번 더 웃어준 것. 그건 늘 줄 수 있어. 그럼 나는 늘 받을 거요. 불 끄기 전 은주는 상자를 내려다봤다. 열쇠는 잠겼지만 안의 편지는 이미 등불이었다. 잘 자, 잘 자. 창밖 벚나무 가지가 바람에 살짝 흔들렸다. 내년 봄에도 그 다음 봄에도 둘이 함께일 수도, 한 사람만 앉아있을 수도. 그러나 약속은 이미 지켜졌다. 늦게 피었지만 가장 단단한 약속. 시간이 멀리 갔다 돌아오는 길목마다 그 약속은 분홍빛 신호로 반짝일 것이다. 오늘처럼, 지금처럼 마지막 벚꽃 아래에서 서로의 손을 놓지 않겠다고.